ครับ แคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ คืออักขระล้านนานะครับ แต่สำเนียงก๋านอู้นะ มันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ ครับ ต๋อนนี้มันผ่านมาอยู่ 10 เจ้น 20 เจ้นนะครับ ก็คือรุ่น เป๋น 10 รุ่น 20 รุ่นนั้นนะครับ มาเถิงป๋ายๆ บ่าเดี่ยวมันโฮะกั๋นไปหมดแล้วนะครับ บ่ฮู้เป๋นเผ่าพันธุ์ใด แบบเผ่าพันธุ์ใดนะครับ บางเผ่าพันธุ์เปิ้นก็ฮักอยู่ตวยกั๋นเป๋นป๊อกเป๋นป๊อกอยู่นะครับ ก็เฮามาหันภาษาล้านนาบ่าเดี่ยวนะครับ ตี้เปิ้นถ่ายทอดกั๋นมาเป๋นรุ่นเป๋นรุ่นของเปิ้นเนี่ยนะครับ ส่วนใหญ่แล้วมันก็จะเหมือน เขียนเหมือนๆ กั๋นนะครับ แต่มีบางกำนะครับ ตี้มันบ่เหมือนกั๋นนะ เฮาจะไปทึกทักตี้นะว่าเปิ้นเขียนผิดเขียนถูกนะครับ เฮาไปวิเคราะห์ก๋านต๋ามหลักภาษาล้านนาเลยนะครับ หรือนะครับ มีเอกสารสำคัญๆ ในโบราณนะครับ ก็เอามาอ้างอิงได้นะครับ หันก่อ วันนี้มันก็อย่างว่านะ มันจะเถิงกำว่าแลนะครับ แล ครับ ไอ้กำว่าแลเนี่ย มันไม้แก่นะครับ ไม้แก่ฮะ อันนี้แลนะ อันนี้มันแลธรรมดาแหละครับ แล อันแลน่ะ ก่อนแลนายเอย ก่อนแลนายเฮยเนี่ย หันก่อ มันเป๋นกำตี้เปิ้นใจ๊ในบทประพันธ์นะครับ หันก่อ หรืออันตี้มัน หื้อมันเสียงเพราะๆ เนี่ย มันแล อันนี้มันเป๋นแลต๋านะครับ แลผ่อนะครับ อันนี้มันแลผ่อ แลต๋านะครับ มันเป๋นกริยานะครับ เปิ้นจะทำหื้อเป๋นแล เป๋นกำบุพบทนะครับ เป๋นกำตี้มัน ตี้เอาไปประกอบไอ้ตั๋วอื่นๆ นะครับ อย่างเอี้ยนะครับ เปิ้นก็จะเขียนเป๋นตั๋วพิเศษของเปิ้นนะครับ เปิ้นในโบราณเขาก็จะปะอยู่นะครับ ปะกำว่าอย่างตั๋วนี้เนี่ยแม่ เนี่ยแม่ อันโบราณแต๊ๆ แล้วเปิ้นเขียนเต้าอี้นะครับ หางแลนะ หันก่อ หางแลเปิ้นจะเขียนขึ้นไปแล้วก็หาง ตวัดหางไปอย่างอี้นะครับ อันนี้แลโบราณต้นๆ นะครับ มา ต้นๆ เปิ้นก็เขียนแลอย่างเงี้ยนะ แลนะครับ แลมันก็อ่านจากแล หรืออ่านเป๋นแปลว่าและก็ได้นะครับ ก็แล้วสุดแล้วแต่นะครับ อันรุ่นต่อๆ มาก็เปิ้นก็เขียนแลหื้อมันงามหน่อย ก็หื้อมันตวัดเป๋นหางอย่างอี้นะ มา ก็เยียะตวัดหื้อมันม้วนเป๋นหางอี้ หื้อมันงามหน่อย มา อันโบราณเปิ้นก็หางยาวอย่างอี้นะครับ อันตั๋วหลังเปิ้นจะม้วนหางเข้าไปเป๋นอย่างเงี้ย ม้วนหื้อมันลูกเล่นมันหน่อยนะ ก็แลนะครับ อันนี้คือแลก็เขียนได้อยู่สองแบบนะ ก็แลเหมือนกั๋นนะครับ มันแลเหมือนกั๋นนะครับ ก็ท่านจะเขียนแบบใดตั๋วไหนก็ได้นะครับ แล แล หันก่อ อันนี้ก็แลเป๋นกำบทนะ แลนานะครับ แลนา แล อะหยังหมู่นั้นน่ะ มันแลนั่นแหละครับ หันก่อ มันเขียนได้อยู่สองแบบอี้นะ แต่มันก็บ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนะครับ อันเนี้ยมันยากเลยนะครับ มันยากต๋อนนี้แหละครับ เพราะว่าภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ คนตี้เปิ้นเฮียนฮู้นะ มันมีน้อยนะครับ คนตี้เปิ้นจะอ่านออกนะก็มีน้อยนะครับ หันก่อ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาปรับเทียบเมื่อเป๋นภาษาล้านนาเนี่ย เปิ้นฮ้องว่าปริวรรตนั่นแหละครับ ภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาหน่อยก็คือภาษาไตนะครับ ภาษาไทยนั่นนะครับ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นนะครับ คือป้อขุนรามคำแหงนั่นนะครับ ผมเองนะ ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยเนี่ยมาสะกดเขียนภาษาล้านนา หรือปริวรรตนั่นน่ะ หรือเปิ้นฮ้องว่าปริวรรตนั่นน่ะ เป๋นภาษาล้านนาเนี่ย ก็ทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แม่ สามระดับนะ แม่ ก็อย่างนั้นนะครับ ก๋านแบบตี้นึ่งนั่นน่ะ เปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญๆ ต่างๆ นะครับ เปิ้นจะเอาอักขระ เอาอักษรไทยเนี่ยครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาเนี่ย แล้วก็ประกอบกำเข้ามาแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ ก็เอามาทุกไม้ ทุกอักษร ทุกเครื่องหมายนะครับ หันก่อ บ่เว้นแต่ไม้ก๋ง ไม้กัง ไม้กังไหล ไม้อะหยังสะปะสะเปะตี้มันบ่มีในภาษาไทยน่ะ เปิ้นก็จะเอามาหมดนะครับ หันก่อ อันนี้เฮาบ่อู้เถิงแล้ว เฮาบ่ยุ่งยากแล้วนะ เฮาบ่ไปสนใจ๋แล้วนะครับ เพราะว่าเฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นเปิ้นบอกว่ายืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมาแบบภาษาไทย บ่ต้อง บางทีไม้หรือสระมันบ่ต้องบ่ตัดกั๋น บ่เหมือนกั๋นนะ ก็สามารถบูรณะกำศัพท์หื้อหน้าต๋ามันออกไทยๆ ได้นะครับ ก็เวลาอ่านนั้นต้านจะอ่าน ต้องเป๋นอ่าน ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ เพราะว่าเฮาจะต้องนึกว่า อันกำเหล่านั้นเป๋นภาษาล้านนานะครับ อย่างเช่นตั๋วนี้หันก่อ อันนี้เฮาหันว่าเป๋นสระแอนะครับ เฮาต้องนึกว่าเป๋นไม้แก๋นะครับ ต้องนึกว่าเป๋นไม้แก๋นะ เนี่ย คนทั่วไปก็จะเข้ามาอ่านแล้วมันจะผิดเพี้ยนกั๋นนะครับ เพราะฉะนั้นคนทั่วไปก็จะต้องไปอ่านในแบบตี้สามปู๊นนะครับ อันเฮาค่อยอู้กับแบบตี้สาม แลนะครับ ตั๋วนี้ ตั๋วแลมันเป๋นตั๋วพิเศษนะครับ แลตั๋วพิเศษมันก็จากไม้แก๋นะครับ ไม้แก๋กับตั๋วละเนี่ยนะครับ เนี่ย อันนี้ก็แลแล้ว หันก่อ แล หันก่อ ตั๋ว อันนี้ก็เป๋นตั๋วพิเศษนะครับ คือมาจากตั๋วแล ไม้แก๋ตั๋วละนั่นน่ะ ก็หื้อมันเป๋นตั๋วพิเศษอย่างอี้ เปิ้นฮ้องว่าตั๋วพิเศษนะครับ มันเป๋นแล แลโบราณมัน เปิ้นก็เขียนอย่างอี้นะครับ อันตั๋วตี้สองแล้วครับ ตั๋วตี้สอง ไอ้รุ่นหลังๆ ต่อมาเปิ้นตวัดหางนะครับ เปิ้นตวัดหางขึ้นไปอีกก็แลเหมือนกั๋นนะครับ ไม้แก๋ สระแอเนี่ยนะครับ ตั๋วละหันก่อ อ่านว่าแลเหมือนกั๋นหันก่อ แลนะครับ แลนะครับ อัน มันก็บ่ยากนะครับ หันก่อ อันนี้มันก็จะ คนไทยก็จะอ่าน คนทั่วไปก็จะอ่านได้หน้อยนะครับ แล แล มันก็แลเหมือนกั๋นนะครับ แต่บางกำเนี่ยมันอ่านบ่ได้นะครับ บางคนทั่วไปมันจะผิดเพี้ยนนะครับ ต้องไปอ่านแบบตี้สามปู๊นนะครับ แบบตี้สามมีหลักก๋านอยู่ว่านะครับ หื้อฟังเอาเสียงภาษาล้านนาตางบน เปิ้นอ่านว่ามาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ สะกดเขียนไปนั้น ภาษาไทยตี้เปิ้นเขียนบ่ได้ก็คือ เสียงโทพิเศษนั่นน่ะ โทเมืองนั่นนะครับ วัดพระสิงห์เปิ้นฮ้องว่าตีเพี้ยนนั่นนะครับ เพราะว่ามันบ่มีวรรณยุกต์นะครับ ในภาษาไทยนะครับ เพราะฉะนั้นเปิ้นจะเขียนบ่ได้ในเสียงเดียวนะครับ เสียงเดียว เสียงโทพิเศษนะครับ เพราะฉะนั้นไอ้ตั๋วอื่นๆ เปิ้นเขียนได้หมดนะครับ เขียนได้กู้กำนะครับ เฮามาฟังเลยนะครับ แล ได้ยินเลยนะครับว่า เปิ้นว่าแลนะครับ เอาภาษาไทยเขียนเลยนะครับ แลไทยอ่ะ แลไทย อันนี้ก็แล ได้หันก่อ แล หันก่อ แล ได้แล้ว ตั๋วแรกอ่ะ ตั๋วตี้สองแล้ว แลเหมือนกั๋นนะ แล แล ฮะ ก็ได้ตั๋วเอกมัน สุดแล้วเหมือนกั๋นหมดนะครับ แลนะครับ แล มันเป๋นตั๋วพิเศษนะครับ แลนะครับ แต่กำนี้มันแล ก่อนแล ก่อนแลนายเฮย อะไรเนี่ย มันเป๋นคล้ายๆ บทประพันธ์นะครับ หรือบางครั้งเนี่ยเปิ้นจะเอาไปเขียนไอ้นั่น ไอ้แลนั่นนะครับ มันหมายความว่าและนะครับ และนะครับ อย่างเฮา เจียงใหม่ และละปูนเนี่ย มันก็อย่างเงี้ยนะครับ ก็เจียงใหม่และละปูนเนี่ย เปิ้น มันแปลว่าและตวยนะครับ อันนี้กำแปลนะ อันแลแล้วนะ ก็อนุโลมว่าแปลว่านะครับ แปลว่าและนะครับ อนุโลมว่าแปลว่าและนี่ได้นะครับ แลนี่มันมีสองความหมาย กำแปลนะครับ อันว่าแลนะครับ แลนา เป๋นกำสร้อยนะครับ แลนา แล ก่อนแล ก่อนแลนายเฮย อันนี้เป๋นกำบทประพันธ์น่ะ หรืออาจจะแปลว่าและก็ได้นะครับ อย่างเช่น ตี้ผมยกตั๋วอย่างไว้เมื่อกี้นะครับ แลนะครับ แลอ่านว่าแปลว่าและนะครับ ขมิ้นแลข่า หันก่อ ขมิ้นและข่านะครับ หันก่อ แลข่า หันก่อ มันก็แปลว่าและได้นะครับ แปลว่าและได้นะครับ ถ้าจะเอาไปใจ๊ก็พิจารณาโดยนะครับ ท่านจะใจ๊อย่างใดนะครับ หันก่อ นั่นเนี่ยภาษาล้านนาเป๋นอย่างอี้นะครับ ครับ อันภาษาล้านนาแบบตี้สองเนี่ย ปริวรรตแบบตี้สองเนี่ย มันก็เขียนแบบเหมือนแบบตี้สามนะครับ เฮาก็โอเค แลๆ เหมือนกั๋นนะครับ ในภาษาล้านนาน่ะ มันพบมาแล้วนะครับ อันโบราณแต๊ๆ นะ เปิ้นเขียนเต้าอี้นะครับ หันก่อ เป๋นกำพิเศษเนี่ย เปิ้นเขียนเต้าอี้นะครับ หันก่อ หางมันจะยาวๆ ไปแล้วก็ตวัดหน้อยๆ ครับ อันนี้โบราณเก๊าเหง้าเปิ้นก็เขียนอย่างอี้นะครับ แต่รุ่นหลังๆ ต่อมาเป๋นโบราณรุ่นป๋ายๆ นี่มันก็ เปิ้นเขียนอย่างอี้ มันก็เอามาเขียนเป๋นตวัดหางอย่างอี้ก็ได้นะครับ ตวัดหางเนี่ยเพื่อความงามของเปิ้นนะครับ ก็ภาษามันก็พัฒนากั๋นไปเรื่อยๆ นะครับ เฮาก็ว่ากั๋นไปนะครับ ยุคนี้ เถิงยุคนี้แล้วเฮาจะเขียนแบบตั๋วหน้านี่ก็ได้นะครับ เฮาจะเขียนแบบตั๋วนี้ก็ได้นะ มันคนละยุคกั๋นนะครับ หันก่อ ก็บ่มีปัญหานะครับ กำว่าแลเนี่ยนะครับ ครับ ขอหื้อท่านไปศึกษากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ